เดี๋ยวนี้ขบวนการทำลายพุทธศาสนาเกิดขึ้นทั่วไปเด้อ เกิดขึ้นทั่วประเทศเลยเด้อ บ่แม่นธรรมดานะ พระที่เพิ่นออกไปธุดงค์ตามป่าตามเขา พวกป่าไม้ไล่ลงมา บ่ให้เขาไปยุ่งในป่าไม้ บ่ให้ขึ้นภูเขาเด้ ไล่ลงมาให้อยู่ตีนเขา หลายคำที่เขาเว้าบ่ดี แหละ ถูกไล่ลงมาให้อยู่แบบเป็นป่าเสื่อมโทรมหรืออิหยังนั่นนะ ทีนี้ต้องแอบๆ หลบๆ ซ่อนๆ แล้ว ผู้ปฏิบัติจริงมีอยู่ ต้องแอบเข้าไปผู้เดียว ถ้าไปเป็นหมู่คณะแน่นี่เขาไล่ บางหม่องเอาแส้ตีพระเลยเด้ บ่ธรรมดาเด้ เอาแส้ตีเอาเลยนะ นั่นนั่นก็มี นั่นแหละ จั่งว่าขบวนการทำลายพุทธศาสนามีอยู่ทั่วทุกมุมประเทศเลยเดี๋ยวนี้ ที่เว้ามาตลอด พวกป่าไม้นี่สิเป็นศัตรูกันกับพระป่า เขามาตลอดเลย หาแต่เรื่องที่ตัวเองตัดไปขายจังหวัดนั้นจังหวัดนี้ หรือส่งหลายๆ เขาลงเลยบ่ว่านะ ทุกอย่าง ทุกหน่วยงาน นักการเมือง รวมหัวกันกับนายทุนจั่งซี้ หัวนายทุน นักการเมือง ข่มข้าราชการป่าไม้ ข่มทุกอย่างนั่นแหละ ได้เฮ็ดนำเขา บ่เฮ็ดตามเขาก็ย้านได้ออก ย้านถูกปรับ ย้านหลายๆ อย่างในการข่มขู่เด้ พวกนักการเมืองก็เฮ็ดเอาใจคนอื่น ก็ย้านเสียคะแนนจั่งซี้ ก็ไปเอาใจฝ่ายอื่นๆ เด้ บ่ได้มองการไกลในการว่าโลกขาดความเมตตา ศาสนาอื่นๆ เข้ามาแทรกแซงการโหดร้ายธรรมดาบ่ ศาสนาที่บ่มีเมตตา ศาสนาที่บ่มีกรุณา มุทิตา อุเบกขา ก็ฮู้อยู่ตั๊ว บ่หาแต่ออกสื่อมันก็ได้ดอก มันแทรกแซง มันซ้อนกันเข้ามานี่ และการปกครองรัฐธรรมนูญเลยเกิดกลายเป็นต้องอยู่ใต้อำนาจของรัฐซ้อนรัฐ เห็นบ่ ต้องอยู่ใต้อำนาจของเขา นั่นแหละ จั่งว่ามันมีการแทรกแซงเข้ามาทุกแบบทุกหน่วยงาน ชาวบ้านก็คือกันบัดนี้ ชาวบ้านบ่รู้อีโหน่อีเหน่หยังเด้ แต่ถ้าบ่พอใจพระผู้นั้นก็หาเรื่องใส่ อย่างเช่นพวกเฮาเป็นเดี๋ยวนี้แหละ บ่พอใจหลวงพ่ออันนี้ เป็นเรื่องที่ตัวเองแต่งเรื่องขึ้นมาเอาเองซ้ำ ซึ่งบ่เป็นความจริงเลย หาว่าปิดทาง บ่ให้เที่ยวทาง หาว่าบ่ให้หาหน่อไม้ นี่เห็นบ่ แค่นี้หนึ่งเด้ บ่ให้หาหน่อไม้ บ่ให้หาเห็ด เนี่ย เป็นชนวนเหตุ เป็นคือจั่งมันเป็นเรื่องใหญ่กว่านั้น บ่ได้เข้าใจเด้ มันบ่มีแผ่นดินสิอยู่แล้ว สิตกเป็นทาสเขาแล้ว ยังบ่รู้เรื่องเด้ โอ้ย มันเป็นตาน่าสงสารคือหยังอยู่ธรรมดาเด้ ลูกหลานตัวเองก็สิบ่มีหม่องอยู่ต่อไป ยังบ่ได้เข้าใจหยังเด้ แค่เรื่องที่จริงอันว่าบ่ให้หาหน่อไม้จั่งซี้แหม จั่งซี้ก็เอามาเป็นประเด็น บ่ให้สร้างวัด บ่ธรรมดาเด้ บ่ให้หาหน่อไม้ บ่ให้หาเห็ด เพราะว่าเขาบ่ได้เข้าใจว่าเขตสงฆ์คือว่านั่นแหละ ถ้าจะพูดถึงความเสื่อมโดยแท้จริง เสื่อมจากบุคคลภายใน ภิกษุ สามเณร ภิกษุณีมันบ่มีแล้วล่ะ ซุมื้อนี้ ภิกษุ อุบาสก อุบาสิกา ผู้ เอาตัวเด่นมันโลด คือหมู่เหล่าภิกษุทั้งหลายนี่ บ่ศึกษาพระวินัย บ่ศึกษาข้ออรรถข้อธรรมให้มันแจ่มแจ้ง แล้วก็บ่ปฏิบัติตาม ในเมื่อความน่าเคารพนับถือ อันเกิดจากความเสื่อมจากพระวินัย โตบุคคลผู้นั้นแหละเสื่อม บ่ฝึก บ่หัด บ่ปฏิบัติ บ่ศึกษา ก็เลยเกิดคนบ่ศรัทธา เพราะว่าบ่มีข้อวัดนะ นี่คือตัวใหญ่มันเลย บัดนี้มันเลยเกิดกลายเป็นแทรกซ้อนเข้ามา หมู่ภิกษุทั้งหลายที่บวชเข้ามาแล้ว บวชก็เฮ็ดไปตามๆ กัน บางพวกก็ซื้อเลข หาเลขหาหวยให้กัน เฮ็ดน้ำมนต์ ขายกระตุดของขลัง เฮ็ดรุ่นนั่นเฮ็ดรุ่นนี้ มีแต่โลภกับโลภ มีแต่ความอยากได้กับอยากได้ มันเลยเสื่อมจากอริยมรรคอริยผล เสื่อมจากคำว่าอริยะบุคคลนั่นแหละ บ้านใดบ้านใดก็หาลางหม่องเฮาเห็น ขี่ซาเล้งไปซื้อกับข้าว ซื้อโครงไก่ ซื้อปิ้งไก่ นี่แหม วัดนั้นมีสอง มีสองอัน บ่องค์แม่มึงดอก มีสองโต วันหนึ่งมีโตหนึ่ง วันหนึ่งมีสองโต สามโต พวกจั่งซี้ต้องเอิ้นเป็นโตโต นั่นแหละ บัดนี้คลุกคลีกับชาวบ้าน แม่นสิได้อันนั้นนี่มา ก็เอาไปให้ญาติแบบเจาะจงเลย นั่นแหละ จั่งว่ามันหลายอย่างอยู่ที่มันเป็นเหตุแห่งความเสื่อม แต่ว่าบัดนี้ ไทบ้านมันบ่ฮู้จักหยังเด้ มันบ่ได้ฮู้จักเด้ว่า ธรรมยุตมหานิกาย หรือผู้เพิ่นปฏิบัติมีอยู่ คือจั่งเขามาเห็นเฮา เฮาแอ้มใส่ผ้าสาสะแลน แอ้มทางจงกรม อ้อมทางจงกรมไว้ เพื่อบ่ให้คนเห็น จั่งซี้ พวกชาวบ้านมันก็มาว่าเด้ เอ้า เพิ่นเลี้ยงกบบ่ ปลูกเห็ดบ่ นี่ขนาดนั้นเด้ บ่ธรรมดาเด้ อันความบ่รู้ของคนนั่นน่ะ บัดนี้เฮาเขียนไว้ว่า เขตสงฆ์ห้ามเข้า ห้ามหาหน่อไม้ ห้ามเก็บเห็ดเด้ มันบ่ได้ฮู้จักเด้ว่าปฏิบัติกับบ่ปฏิบัตินั่นนะ เพราะว่ามันมีมากกว่าไอ้ทั่วๆ ไปแบบแล่นซื้อหวยซื้อเบอร์ เล่นโทรศัพท์ ร้องรำทำเพลง กินเหล้าเมายา ตีไก่ เลี้ยงม้า เลี้ยงหมา เลี้ยงอิหยังสารพัดที่เฮ็ดไปนะ ดูหนังฟังเพลง เบิ่งหมอร้องหมอลำไปนำเขา เมาเหล้าเมายาไปตามเขา คือชาวบ้าน เขาก็เลยว่า เขาก็เลยเหมารวมว่าจะเป็นเหมือนกันกับที่เขาเห็น เพราะว่าพวกนี้ปฏิบัตินั่นน่ะ พวกที่เพิ่นเขาเจ้าปฏิบัติ เขาเจ้าปฏิบัติในป่า ถ้าสมมุติว่ากำลังเดินจงกรมอยู่จั่งซี้ ถ้ามีคนเขามาเห็น เขาเจ้าสิหยุด ว่ามันสิผิดตรงที่ว่าอวดอ้างคุณวิเศษ ทำหน้าสยิว หรือทำท่าเคร่งครัด เพื่อให้เรียกคนมาศรัทธาตัวเอง มีจุดหมายว่าเพื่อให้เกิดลาภสักการะนั่นเอง เขาเจ้าต้องหยุดทันทีเด้ ก็เลยต้องแอ้ม ก็เลยต้องบัง ก็เลยต้องมุงบัง จั่งซี้ ครูบ่ธรรมดาเด้ ไทบ้านนี่ มาเห็นเฮาว่าเฮาเลี้ยงกบมั่ง ว่าเฮาเลี้ยงจิ้งหรีดมั่ง ว่าเฮาปลูกเห็ดมั่งเด้ โธ่ มันบ่ธรรมดาอีหลีเด้ นั่นแหละ เขาบ่ได้ศึกษาหยัง บ่รู้จักธรรมยุต บ่รู้จักมหานิกายดอก แต่แท้ที่จริงแล้วมันบ่มีดอก คำว่าธรรมยุตและมหานิกาย เขาเจ้าคัดแยกเอาไว้ เพราะว่าฝ่ายปฏิบัติ พวกปฏิบัติ เขาเจ้าเลยเอิ้นธรรมยุตนั่นแหละ เดี๋ยวนี้มันจะเป็นอันเดียวกันแล้วเนาะ อยากไหลไปทางเป็นอันเดียวกันแล้วเด้ คือเฮาหั่นบิณฑบาตบ่ให้พร ก็ว่าให้เฮาเด้ นั่นแหละ เพราะว่าบ่ฮู้จัก ก็ว่าให้ แล้วก็นำพาคนสี่ห้าคนนี่ นำพาไป ไปเว้าบ่ให้ใส่บาตรเด้อ ไสยศาสตร์มนต์ดำ ก็โตมันเป็นเอง โคตรพ่อโคตรแม่มันพากันเป็นเอง แม่นบ่ล่ะ ก็โตอัน พวกนักบวชคือกันก็อิจฉากันเด้ ให้ท้ายเขาเด้ แต่ของเป็นเอง แต่ของพากันหมู่ไปหาเลขเอง บอกเลขเอง ก็ซื้อเลขเอง ซื้อเบิดมื้อเบิดเว็นโลด จักเลขโคตรแม่มึงหยังแน่เนาะ ของเฮาก็บ่ฮู้จัก เฮาก็บ่ได้เล่นเนาะ อยู่ใกล้ๆ เฮานี่แหละ บักห่านี่ก็เลย นี่อยู่ใกล้ๆ เฮานี่แหละ ธรรมดาเด้ บักนี่ก็เลย เขาเอาไม้มาทาน คนเข้ามาวัดหลาย อิจฉาริษยา จั่งซี้แหล้ว บัดสายดำจั่งซั้น สายดำจั่งซี้ แม่นบ่ล่ะ ว่าเฮาเป็นสายดำ โอ้ย บักสายขาว พาหมู่ไปเอาแต่เลข บักห่ามึงเอ้ย แล้วถ้ากูได้ด่า กูเปิดหน้าสู้เด้ กูบ่ได้ย้านความตายเด้ บ่ได้ย้านความผิดเด้ มันบ่มีความผิด แล้วบ่ย้าน แล้ว ถ้าเขาไปเอาเลขแล้วมาว่าเฮาเป็นสายดำ ถ้าเขาไปหาอันปู่อิหยังบุ อยู่บ้านอื่นพุ้นล่ะ ว่า โอ้ย มีจั่งซั้น มีจั่งซี้เด้ บักห่าเฒ่านั่นก็คือกัน สนับสนุนกัน ปู่แมงสิว่าจั่งใดดอก ก็ปู่นั่นก็ได้ บัดนี้ว่าเดี๋ยวสิเอาของออก ของพ่อของแม่มึงบ่ ความโลภ ความโกรธ ความอิจฉาริษยาในใจมึง คือบ่พากันเป่าออก จั่งซั้นแหล้ว หลายอันหลายแบบ ยุทธจักรดงขมิ้น แต่ของบ่มีดีมาอวดมาอ้าง ก็เอาความเลวล่ะมาทับถมเขา แล้วว่าผู้อื่นสิเป็นคือเจ้าของ สารพัดในการทำลายนะ นั่นแหละ พระเฮาที่ไปธุดงค์จั่งซี้ ถืกไล่ลงเด้ ถืกไล่ลงจากเขาจากป่าจากถ้ำ ว่าไปทำลายธรรมชาติว่าซั่น อุ้ย สูตัดจนหัวโล้นเบิดแล้วภูเขา เนาะ หินก็ระเบิดเอามาเฮ็ดปูนเฮ็ดหยังเบิดล่ะ ภาคเหนือที่มันน้ำท่วมเป็นหยังล่ะ นั่นแหละแผนเขา เดี๋ยวจะสร้างอาชีพ สร้างรายได้ สร้างเกษตรแบบใหม่ให้กับชาวบ้าน ถ้าแบบบ่รู้เรื่องหยังเด่น นักการเมืองร่วมกันกับนายทุน แล้วก็ใช้ป่าไม้ไปทำความเข้าใจกับชาวบ้านเด้อ ก็จ้างชาวบ้านล่ะไปตัด นั่นได้อาชีพ ได้ค่าจ้าง เข้าใจบ่ล่ะ บัดนี้ก็เอาถั่ว เอาข้าวไฮ่ เอาข้าวภูเขาไปให้เขาหยอดกิน บัดนี้มันบ่มีแนวรองรับน้ำ ฝนตกมาเห็นบ่ ภูเขาสไลด์ น้ำท่วมใหญ่ นั่นแหละ บ่ได้รู้เรื่องหยัง มันลึกล้ำบ่ล่ะ ตื้นๆ บ่ได้ลึกดอก แต่เฮาบ่มีความรู้หยัง เฮายังรู้จัก จั่งซั้นแหล้ว